Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Dutiyampi buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Tatiyampi buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Okāsa vandāmi bhante, dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu me bhante. Dutiyampi okāsa vandāmi bhante, dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu me bhante. Tatiyampi okāsa vandāmi bhante, dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu me bhante. Okāsa ahaṃ bhante tisaraṇena saha pañcasīlaṃ dhammaṃ yācāmi, anuggāhaṃ katvā sīlaṃ detha me bhante. Dutiyampi okāsa ahaṃ bhante tisaraṇena saha pañcasīlaṃ dhammaṃ yācāmi, anuggāhaṃ katvā sīlaṃ detha me bhante. Tatiyampi okāsa ahaṃ bhante tisaraṇena saha pañcasīlaṃ dhammaṃ yācāmi, anuggāhaṃ katvā sīlaṃ detha me bhante. Yamahaṃ vadāmi taṃ vadetha. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ sampuṇṇaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Sādhu, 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 imaṃ tisaraṇena saha pañcasīlaṃ dhammaṃ sādhukaṃ surakkhitaṃ katvā appamādena sīlaṃ sampādetha. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Etena saccavajjena sotthi te hotu sabbadā. Etena saccavajjena sabbadukkhā rogabhayā antarāyā upaddavā avamaṅgalañca vinassantu. Etena saccavajjena hotu te jayamaṅgalanti. শ্রদ্ধাবান উপাসক উপাসিকাগণ, অল্পক্ষণ ধর্ম দেশনা শ্রবণ গরন। মানুষ শ্রদ্ধা দিয়েনে কি গরিত ফারে, শ্রদ্ধার দ্বারা কি অয়, মানুষ মনত শ্রদ্ধা উৎপন্ন অইলে কি কি লাভ গরিত ফারে, আসলে শ্রদ্ধা মানুষর যেন জীবনত উন্নতি গরে, শ্রদ্ধার দ্বারা উন্নতি গরিত ফারে। আর শ্রদ্ধা, অনরার শ্রদ্ধা দেখি ভিক্ষু শ্রমণ অলেও ইয়ান সংবেগ জাগ্রত অইনে বউত কিছু গরিত ফারে। তে অনেকে অতীতে এরকম অনেক ঘটনা আছে, এত্তুন এক্কান ঘটনা অনরারে হই। মহাগ্রাম নামে এক্কান গ্রাম আছিল আগে। এই মহাগ্রামর মধ্যে উগ্গুয়া কাঠুরিয়া বাস গইত্তো, অর্থাৎ লাহরি টাহরি তোয়াইনে বেচতো আর কি, গরিব মানুষ, তারা বেশি গরিব। এই কাঠুরিয়া ইবা হদ্দে একবার বউরে হদ্দে আর কি, হদ্দে আঁরা তো বেশি গরিব অইয়ি, তারপরে মানে, বেশি গরিব, এই জন্মত কষ্ট ফাইর, হদ্দে আর জন্মত অইলেও কিছু ফাইফান, এক্কানা কষ্ট ন ফাইফান, এক্কানা কিছু দান ধর্ম গরিত দিলে ভালা অইবো। তো হদ্দে চলো, আঁরা তো ফত্তিদিন দান দি ন ফাইজ্জুম, আঁরা তো গরিব মানুষ, অমাবস্যা পূর্ণিমা, এই সময় মাঝে যাইনে ভিক্ষু সংঘরে কিছু দান ধর্ম দিতে আইনে চাই। তো হদ্দে ঠিক আছে, চলো না। তে বউয়ে ওই জঙ্গলত শাক সবজি তোয়াই তোয়াইনে কিছু তোয়াইনে যা হয় তা লই আইন্নে। তে জামাইও হদ্দে ঠিক আছে চলো। ওই রান্না বান্না গরি, নরমাল হানা আর কি, গরিব মানুষ আর হত্তুন ভালা হানা হয়। তে হানা তৈরি গরি, হানা ওই লই গিয়ে কিয়াঙর মাঝে। বেগ্গুনে দান গরের, দায়ক দায়িকা লই গিয়ে, এই তারাও লই গিয়ে দে আর কি। বেশি মনে হদ্দে তারাত্তুন দান গইত্তো, গরিব মানুষ অইয়ে, হষ্ট ফার, আর জন্মত যাতে হষ্ট ন ফায়। তে অনরাত্তুন ন আইয়ে, হদ্দে মরা এই জন্মত কিছু গরি ন ফারি, দান গইত্তো মনে হদ্দে গরি ন ফারি, এক্কানা গরিব অইয়ে হষ্ট ফায়। হদ্দে এবার যা ফারি তা দান গরি, আর জন্মত যাতে হষ্ট ফা ন ফারে। ন গরন অনরা? তে এই বেচারা কাঠুরিয়া, কাঠুরিয়া যেহেতু গাছ টাছ হাডিয়েনে যে চলে, তার নাম তিস্য কাঠুরিয়া হিসাবে নাম ডাকতো বেগ্গুনে। এই তিস্য কাঠুরিয়া, তিস্য বউরে লইনে দান গরিবল্লা গিয়ে। আর দান গরের, ভান্তে শ্রমণ, এত ঠাল ঠাল ভান্তে শ্রমণ, এহন না ভান্তে শ্রমণ হম। এত ভান্তে শ্রমণ বেশি, তো দান গরের, সবাই কেমনে যে দেখ দেখ। বিশাল দায়ক দায়িকা শ্রদ্ধাবান, রব মানুষ ইতারাও দের, ইতারাও দের। এহন এই ইতারার হানা তো এক্কান নরমাল। আর যারা আগে দিয়ে বা ধন মানুষ আছে, ইতারা দেদ্দে হানা ভালা আছে, এত্তে মানুষর শ্রদ্ধা বেশি, এত্তে ভিক্ষু সংঘর অভাব নাই, এত্তে বেশি বেশি হানা, আরে ভালা ভালা হানা, আর হানা হনে হাইবো। আর ওই গরিব মানুষ ইতারা যখন দের জামাই বউ দুনোজনে, আর যিন এক্কানা নোয়া নোয়া ভিক্ষু শ্রমণ, নোয়া আগামাথা কিছু ন বুঝে, ইতারা হাতে লইয়ে, লইয়েনে ইতারা যখন দিয়েনে কি এদিকে হার ভান্তেরা, তখন দিয়েনে গিয়ে গই, ইতারা, "ইন হনে হাদ্দে, নরমাল হানা।" এ, ফেলাই দি, ফেলাই দি। ওই লইয়েনে রাখি দের, ন হার। তখন বেচারা ইতারা চাই দেখি, দূরত্তুন দেখিয়েনে হদ্দে, জামাইরে হর। হদ্দে, "ওগো, দেখো না, হদ্দে আমাদের খাবারগুলো ফেলে দিচ্ছে যে, আমরা তো দিয়েছি, এগুলো খাচ্ছে না।" হদ্দে বত্রে, কি গইজ্জুম আর, আঁরা যা আছে তা দিই, এহন ছোড ছোড শ্রমণ অল ন বুঝে তো, দায়ক অলে দান গইজ্জে যা অক, ইতারা তো নোয়া নোয়া আইস্যে, ভালা ভালা ফা, এতাল্লে বুলি গুরুত্ব ন দি ন বুঝি, দায়কর সামনে দি ফেলাই দিলে ন অইবো। তে এহন আরো গরিব মানুষ ইবা, এতাল্লে ফেলাই দিলে, ভালা ভালা ইন দোয়া মাইনষে দান গইজ্জে দি হার, আনি ফেলাই দিলে। অনরা ন হইবেন, ভালা ভালা ইন যদি হাই না, গরিব মাইনষর ইন ফেলাই দে। আবার আঁই দিলে ন, আঁই তো গরিব মাইনষর ইন আরো হাই দে, শাক সবজি হাই দে, পান মশলা হাই, আঁই তো। বুঝলেন না, আঁর ক্ষেত্রে এরকম অইতো না। তে আঁর এই বেচারা তারা গিয়া বউরে হর, হদ্দে বত্রে, কি গইজ্জুম? আঁরা তো যা আছে তা দান গরি, এহন তারা তোমরা ন হাইলে কি গইত্তাম? হদ্দে আঁরাত্তুন তো সামর্থ্য নাই দে ভালা ভালা কিছু দিবার লাই। হদ্দে কেন গরা যায়? কেন গরি তারারে ভালা ভালা দান গইজ্জুম? তে মনর মাঝে আফসোস গরের এই মানুষ ইবা, কাঠুরিয়া ইবা। তখন বউ হদ্দে, ওগো, হদ্দে চিন্তা করিও না। যাদের পুত্র কন্যা আছে, যারার ফুজ্জি আছে, তারা গরিব কিয়র? কিয়র গরিব হদ্দে, আঁত্তুন ঝি উগ্গা আছে তো ন? ঝি উগ্গা আছে, তারাত্তুন, মানে ধরো না 10-12 বছর ঝি আর কি। ঝি উগ্গা আছে হদ্দে সমস্যা না, আঁরাত্তুন ঝি আছে, আর গরিব কিয়র হদ্দে, চলো। হদ্দে আঁরা ঝিয়রে বাধা দিই। এত মানে কিছু এরকম সিস্টেম আছে দেখি, মনে গরন ঝিয়রে বাধা দিতে পারে। তে হদ্দে ঠিক আছে, ভালা হতা হইয়ো। বত্রে চলো, তইলে ইন দিন অইলেও ভান্তেরে আঁরা ভালা ভালা দান গইজ্জুম, হদ্দে এই দুঃখত্তুন, এই গরিব দুঃখত্তুন মুক্ত অইত ফাইজ্জুম। আর যাতে এরকম হষ্ট ফা ন ফরে। ভান্তেরে আরো ভালা ভালা দান গইজ্জুম, আঁরাও সুন্দর গরি পরজন্মর লাই কিছু পুণ্য সঞ্চয় গইত্তে ফাইজ্জুম। তে গিয়ে হই না হদ্দে চলো হই গিয়ে, যাইনে বড় লোক যারা আছে ধনী, তারার লগে হতাবার্তা হই, ঝি বাধা দি ফেলাই। ঝি বাধা দিয়ে রে চলো। কেন হতা? বুঝছেন তো? এর মধ্যে বাধা দিয়ে না গিয়ে, তে টিয়া ফাইয়ে, টিয়া দিয়ে নে গরু উগ্গা গাভী কিনে, দুধ দে দে এর চাই গাভী উগ্গা কিনে। এরে উগ্গা ঝি বাধা দিয়ে দিব, মানে, ইয়া নয় না, তো গাভী উগ্গা কিনে, গাভী কিনি আইন্যে, এহন ইতারার চেতনা, শ্রদ্ধা বেশি দেওয়া, গাভী কিনি এনে, ঝি বাধা দি গাভী কিনি লই আইন্যে দে দান দিবার লাই। এহন এই গাভী ইবা, ইতারার পুণ্যর ফলে এবং শ্রদ্ধার ফলে, গাভী ইবা বেইন্যা 3 সের দুধ দে, আজইন্যা 3 সের দুধ দে। তো 6 সের, 6 কেজি দুধ দে এই প্রতিদিন এই গাভী ইবা। পুণ্যর ফলে বেক জনর গাভী ইতারা ন দে। ইতারা দেখি ন হঠাৎ, মা, হদ্দে, কিরে আসলে আঁরার পুণ্যর ফলে, এতিক্কিন দুধ তো হনোদিন ন দে গাভী। আজইন্যা দিন দুধ দে, ইন দিয়েনে ইতারা ওই দুধত্তুন কি কি, দই টই কি কি তৈরি গরে, মাখন, ঘি, ইন বেগ্গিন বানায়। তে যা থাকে ইন আবার মিক্স গরি, তারা আবার পরবর্তীতে দান গরে। এরম ভাবে সুন্দর গরি চলে। আর অন্য দুধ দিয়ে বেশি, বেশি, বেশি দে, কিছু দুধ বেশি এনে সংসার চলে। আরামসে চলি যাবে, তার হনো চিন্তা নাই। তো এই ভান্তেরে দান গরে, এরপরে ইতারার ঘরত ফাং ফাইতো দে, তারা পুণ্যবান ইতারা। কারণ উন্নত মানর হানা, দুধ দিয়েনে, ঘি দিয়েনে, দই দি, তারপরে আরো মাখন দি, দামি দামি, আর বেচিয়েনে টিয়া ফাই, কিন্তু ভালা ভালা হানা দান গরে। কারণ যারা পুণ্যবান, নরমালি ইতারা ফাং ন ফায় ইতারা ঘরত, ইতারা ফাং হাইবার লাই ইতারা ভাগ্য ন ধরে। বেগুনে চাই থাকো, আঁরার এক্কানা ফাং বইতে ধরো, যে ভালা হানা, আর অত্তে ফেলাই দে। ও তার যখন হন দান দিন এতে, মানে, গুরা গুরা শ্রমণ ন বুঝে দে আর কি। ইতারা ফাং ফাইবার লাই, আঁরার এক্কানা ফাং বইতো। এরম ভাবে আশা গরি বই থাকে। এহন যারা পুণ্যবান, ইতারার ভাগ্য জুটে, ইতারার ঘরত যাইবার লাই বা ইতারার সোয়াইন খাইবার লাই। তো পুণ্যর ফল কেন চান? ঝি বাধা দিয়েনে দান গরেদ্দে। আর অনরা যদি হউক নাকফুল বাধা দিয়েনে দান গরন, ওই বহুত কষ্ট গরি কিনি দি, একদম পরে আবার কত কষ্ট গরি কিনি দি নাকফুল ইবা। না, বৈশাখী, এই, না, তুই নাকফুল যদি বাধা দিতে হয়, নয়, আঁই বহুত কষ্ট গরি কিনি দি, আর হতে কিনি টেনশন নাই, দিন নাই জব। তাইলে হোক না, আঁই হোক বান্ধব নেই। না, বর্তমানে হইলে এরম। এই, না বাবা, বসি গিয়া। হ্যাঁ? ওকে টিপ যদি বাধা দিতে হয়, সোনার টিপ। না, না, ও কি সুন্দর লাগে, এখন ন হয়, আর হতে। এরম আর কি। আনুগুল বাধা দিতে হইলে ন দিব, নাকফুল বাধা দিতে হইলে ন দিব। কিন্তু এতে মানুষ শ্রদ্ধা বাধা দিলে, পুরা ঝি বাধা দিয়ে ফেলাই মানুষের এডে। আর বাধা দিয়ে এই দান করে। দান গইত্তে গইত্তে তারা সবসময় পুণ্যবান, পুণ্যবানই তারা এডে ইয়া পায়। আর বহুত দিন এরম গরি, একদিন বউরে হর। হদ্দে বত্রে, হদ্দে আজিও মাইনষর এডে বাধা দি, আজি আছিল বুলি, আঁরা দান গইত্তে যদি আজিয়া, এরম আঁরার ভাগ্য ফিজ্জে দে। হদ্দে ঝিওরে মুক্ত গরা ফরিবো। যেদ্দিনল্লাই বন্ধক রাইক্যে, এদ্দিন মানে ইয়া গরি হদ্দে যাই আঁই হনো মিক্কা হাজ গরি গই, হদ্দে হাজ গরি টিঁয়া ফাই, টিঁয়া ইনকাম গরি ইন the ন দান দিয়রে মুক্ত গইজ্জুম, বাঁধাত্তুন ছুড়াই। তো হদ্দে আচ্ছা, ঠিক আছে তো। হদ্দে চাইয়ো তুঁই এই যে দান, আঁরা নিয়ম চালু গইজ্জি, বান্তেরারে দান গরির, হদ্দে এই প্রথা হনোদিন বন্ধ ন গইজ্জো। হদ্দে আচ্ছা, ঠিক আছে, আঁই সব সুন্দর গরি দান পুণ্য গরি যাইয়ুম, নিয়ম চালাই যাইয়ুম। আর এহন বউ গইল্লে, ওরি হদ্দে, দান কিল্লাই গরা ফরে, হুনাই দে না? হ্যাঁ, ন গর, কেন দিলে, দিলে দেখবে ন দিলে ন দেখবে। হ্যাঁ? এরকম মিলি যার লাগে। তা হলে দেবে না, বউ দিতে চাইলেও ওরি হদ্দে, এই দিন দিয়া ফরে। কেন গরি দিলে হয়তো, এই দিন দিয়া ফরে না? এরকম না, এহন এতে কিন্তু এরকম পরিবেশ টরিবেশ অন্যরকম আছিল, শ্রদ্ধা আছিল, যার হারনে হয়তো বউ দিতে চাইলে জামাইও মানা গরের অনেকে, আবার জামাই দিতে চাইলে বউ মানা গরের, বড্ড আছে, দেখি আঁই, বউ মানা গরে দে। হ্যাঁ, হামলাই দে না, আর উগ্গা হানা ফুল দিলে দিন ন ফারো। আর নেকলেস কিনি আনো, এই তোমার বান্তেরে এনে 100 টিঁয়া দিলে তো হবে, ন দিলে হবে। তেল মে গরি এনে দান গইত্তে চাইলে মানা গরে, আর হইলাম ধরো ঢাকার মাঝে রেস্টুরেন্টর বিল দে 1 লাখ টিঁয়া। ঘরর মাঝে ন রাঁধিবো, ভাত ন রাঁধিবো, ডঁর মানুষ তো, ইন্ডাস্ট্রির মালিক। ঢাকার মাঝে উগ্গা বড় আর কি। আর ঢাকা গিয়ে তো দেখা অয়। ইবা হদ্দে কি, দান গইত্তে অইলে বউর অনুমতি লওয়া অইবো। বউয়ে দান গইত্তো ন দে। হদ্দে বান্তে দান গইত্তে আঁর হনো সমস্যা নাই। টিঁয়া আছে, ইন্ডাস্ট্রি দুয়া আছে। তো হদ্দে দান গইত্তে অইলে হদ্দে বউর অনুমতি। এহন বেগ্গুন তো বউ ভক্ত, এহন কি হইবে, দুনিয়াদারি চলাতে দিলে কি হইবে এহন? এই আর কি। তে এহন বেগ্গুন তো বউ ভক্ত, বউ, এহন বউ যদি হয় ডানে যাও, আচ্ছা, বামে যাও। এহন অনরা আগর যুগত তো, অনরা যদি প্রথমে যেত্তে বউ আছিলেন, যদি মনে এরম অইতো, তাহলে অনরা ঘুরে দেখতেন ফ্যান। তে এহন অনরা তো সাদাসিধা বউ। এহন আর বউ তো সাদাসিধা নয়। এহন ও মাইয়াফুয়াইন হুনিলে আবার ফস্সা গরিবো, ইন্টারনেটত হনো হুনিলে তো ওদের বান্তে তখন কি অর? উপাসিকা রাগ ন গইজ্জন অনরা? হইতে আর কি তারা। তে এহন এই অবস্থা যা চলের আর কি, তা চলক গই। দান গইত্তে চাইলে অনেকে গইত্তো ন দে, নইলে বউ দুষ্ট, নইলে জামাই দুষ্ট, নইলে শ্রদ্ধাবান নাই, নইলে বেতন নাই, নইলে ওরি কথা। এই আর এই জগতর নিয়ম, বেগ্গুন শ্রদ্ধাবান গরে। তে এই মানুষ ইবা হদ্দে যিয়রে মুক্ত গইজ্জুম, হইনে গিয়ে গই টিঁয়া হামাইতো। তো যাইনে এক্কান ওই কুশল কারখানা, কুশলর একটা কারখানা আছিল, এডে যাইনে চাকরি লইয়ে। তো চাকরি লইনে বউত দিন চাকরি গইত্তে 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 12 টিঁয়া হামাই। 12 টিঁয়া মানে 12 মুদ্রা আর কি আনতে। 12 মুদ্রা মানে এত বউত, এত এক মুদ্রার বউত মানে মূল্য আছে। এহন তো টিঁয়ার দাম নাই। তে 12 মুদ্রা লাভ গরি, টিঁয়া হামাই, হদ্দে ইউনি যথেষ্ট অইবো, আজি আর ফুরাইতে যাইয়ুম। হইনে টিঁয়া লই আইয়ে। আর আইতে আইতে অর্ধেকত দেখে দে বান্তে উগ্গা সাবাক লইয়ে যারগই আঁডি আঁডি। ও হত্তুন আইয়ে দে রে বান্তে ইবা? অম্বরীয় নামক এক্কান গ্রাম আছিল, এই গ্রামর তুন যাদ্দে। যাইতে যাইতে বান্তে ইবারে দেইক্কে যহন, হদ্দে যাই। বান্তে ইবার সঙ্গে আঁডি আঁডি যাই। আঁইও যাই, বান্তে ইবাও যারগই, কি ফতে? হদ্দে বান্তের সঙ্গে যাইলে এক্কানা দুই আহর ভালা হতা হুনিতে যাইয়ুম, ধর্ম দেশনা হুনিতে যাইয়ুম, ধর্ম আলোচনা হুনিতে যাইয়ুম, হদ্দে ভালা উপদেশ হুনিতে যাইয়ুম, হদ্দে বান্তের সঙ্গে যাইলে। এনে যাইলে কিছু হুনি নাই। তো দৌড় দিয়েনে তাড়াতাড়ি বান্তের সঙ্গে যাইয়ে। বান্তের সঙ্গে আঁডি আঁডি যার। তে এহন অইলে বান্তেরে যদি উগ্গা দেখে, দূর বান্তে আগে যক গই, বান্তের সঙ্গে যাইলে আবার কিছু দান গরা ফরিব। ও তো বা উপাসক ইয়ান, ইয়ান আতিক্কা লাগিলে দান টান খুজিলে তো মিলে আছে। যক গই আগে বান্তে, আঁই ফরে যাই মানে, ন? এমন অইবো, এমন অইবো তো বান্তের সঙ্গে যাইতে ডরায়। ন তখন নাই, বান্তের সঙ্গে যাইলে ঝামেলা। অডে যাইলে 10 টিঁয়া দিয়েনে মধু উদ্দো চিনি দি কুল গরি দিত ফারে। আর অডে যাইলে হদ্দে ইয়ান, ইয়ান, ইয়ান দিবো। হডে যাইতে এহন জ্বালা। তে এহন, তে এরমিয়া, কিন্তু এই দায়ক হদ্দে না, বান্তের সঙ্গে যাইলে কিছু এক্কান ধর্ম দেশনা হুনিতে। তে এরমিয়া চিন্তা গরি দুঁর দি যায়, বান্তের সঙ্গে যাইতে যাইতে উপদেশ হুনের, আর এক্কান ফসার গরে, হয়, বান্তে এক্কান হয়। তে হইতে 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 বউত দূরে গিয়ে। তো দেখে তো 11টা বাইজ্জে। হদ্দে, এহন তো হদ্দে বান্তে সোয়ান হাইবার টাইম। হদ্দে যাই, হদ্দে কিছু ফাই না চাই হানা। হানা ফাইতাম ভালা অইতো। আঁর চিন্তা গইত্তে গইত্তে, বান্তে আঁডি যাইতে যাইতে দেখে তো মানুষ উগ্গা মোচা লইয়েনে, ভাতর মোচা লইয়েনে আইয়ে। হডে হামত হামত যাদ্দে ওদের মানুষ ইবা। এহন দেখিয়েনে তাড়াতাড়ি হদ্দে ইতারে ফাই, চাই ভাত আঁই কিনি ফারি না। তো বান্তেরে হদ্দে, বান্তে অনে ইয়ত বইয়ন, গাছর তলে বোয়াই, দুঁর দি গিয়ে। হদে ভাই, হদে কি হদে, ভাত না? হদে ভাত। হদে, তোঁয়ারে হদে 1 টিঁয়া দিয়ুম, ভাত ইন হদে আঁর বেশি বলা না। ওই হদে মা, 1 টিঁয়া? ওই কি 1 টিঁয়া দিবো ভাত ইন, ভাত ইন এহন দাম তো এক আনা নয়। এক মোচা ভাতর দাম, কারণ এত তো টিঁয়ার মূল্য বেশি। হদে ইতে হঠাৎ গরি 1 টিঁয়া দিয়ুম হর। অনরা মনে গরন এহন ভাতর মোচা গলাই যান। হনিক্কা যদি আইয়েনে হয়, ইন কি ভাত না? হদে, তো তোঁয়ারে 1 লাখ টিঁয়া দিয়ুম। অনরাত্তুন ইয়া ন লাইবো। ও, এই মেরি। হ্যাঁ, এর মেরি দের ঘটনা অইবো। এহন হদে 1 টিঁয়া দিয়ুম। হদে মা, ইতে কিরে, নিশ্চয় হনো ইয়া ফইজ্জে, জরুরি ইয়া ফইজ্জে। 1 টিঁয়া দিবো হর হঠাৎ গরি। অথচ এহনো দাম নয় ভাত ইনর মূল্য। হদে আরো টিঁয়া আছে মাল্লাই তো। হদে নইত্যুম হই যায়। হদে না, নইত্যুম। হদে আচ্ছা ভাই, 2 টিঁয়া দিয়ুম। না, হদে কি 2 টিঁয়া দিবো? কি টিঁয়া কি, মানে কি অইয়ে? তহন আবার হদে না, নইত্যুম 2 টিঁয়া দিয়ুম। তাহলে আচ্ছা ভাই, 3 টিঁয়া দিয়ুম। হ্যাঁ, 3 টিঁয়া দিয়ুম, হদে নইত্যুম। এই তো 4 টিঁয়া দিয়ুম, হদে নইত্যুম। হয় 5 টিঁয়া, 6 টিঁয়া, 7 টিঁয়া, 8 টিঁয়া, 9 টিঁয়া, 10 টিঁয়া, 11 টিঁয়া, তো হদে নইত্যুম। তহন শেষদি হদে ভাই, 12 টিঁয়া দিয়ুম, তবু দঅ। তুই তোমার হদে আরো আছে আমার টিঁয়া। আরো তাই হদে জরুরি দুঃখত ফইজ্জে, জরুরি মানে প্রয়োজনত ফইজ্জে, যেদুন টিঁয়া আছে, এদুন টিঁয়া দি লই। হদে না ভাই, 12 টিঁয়া দিয়ুম। হদে ভাই, যদি আরো টিঁয়া থাইকতো, হদে আরো দিতাম। হদে আর টিঁয়া নাই। হদে আর বিশেষ গরি হদে আঁর লাই ন। ওই ভান্তে উগ্গা বোয়াই রাখি, ভান্তে টাইম যাইবো গই। হদে এতল্লাই আঁডি আঁডি যাইতে, হদে এতল্লাই তোঁয়ার হাতে ভাত দেখি লইতে আইস্যি। তো তোঁয়াত্তুন পুণ্য অইবো তো না। তা আঁই তো যহন আর নাই হর, হদে আচ্ছা। আচ্ছা, তুঁই যহন ভান্তর লাই হঅ, পুণ্য যহন অইবো হঅ, আচ্ছা ধরো, লও, 12 টিঁয়া দিয়েনে ভাত ইন কিনি লই। তো 12 টিঁয়া দি বেশি, তো 12 টিঁয়া দি লই গিয়ে, তো দৌড় দি গিয়ে ভান্তরে। ভান্তে হদে ভাত আনি, ফোয়াং আনি, তাড়াতাড়ি সাবাই খুলি দন। সাবাই খুলি দুই দুই ফানি টানি দি, অর্ধেক দিয়ে যহন, না গরি দিয়ে ভান্তে। হদে ভান্তে, ইন একজনর হানা, ইন ভাগ গরি লাভ নাই। হদে আঁই তো যেত্তে মনে হয় হাইত ফারি, 12টা ফরে হাইত ফারি, অনে ইন হঅ। তো ভান্তে আবার চেতনা চাই, খুলি দিয়ে সাবাই। তো খুলি দিয়েনে দিয়ে, অনরা এডে সাবাইত্তুন মাঝে আঁড়িলো, মানে আন্নি সত্তা গরি, লিফিনি ছিঁড়তে ছিঁড়তে আত বেথা গরে মাঝে মাঝে বলে, আত ফোঁড়ায়। লিফিনি চামিচর ধোঁয়া উডি গিয়ে গই, ছিঁড়তে ছিঁড়তে। ওদিন হয়তো চামিচর ধোঁয়া উডি। এহন কি জানি ছিঁড়তে ছিঁড়তে কেন বেচারা দিয়ে ছিঁড়তে বেশি ইন্দি ফুলি গিয়ে রে, ভালা চামিচ ইয়ান। এহন এরম দান গইত্তে মানে বাধা নাই, তারা তো সত্য থাকে। এহন ওই তো বেচারায়ও হদে না ভান্তে দান গইত্তে, দান গরি দিয়ে। দান গরি, অন্যান্য গরি হাবাই টাবাই, সাবাই টাবাই ধুই ধুই দি, এহন আবার হদে চলো, আবার আঁডা দে। তা আঁইটতে আঁইটতে আঁইটতে, তে ফুছার গরের ভান্তেরে। হদে তুই এই টিঁয়া ইন, এরকম হানা ইন হঠাৎ গরি হত্তুন ফাইয়্যো, কেনগরি ফাইয়্যো, তে ফুছার গরের। হদে ফুছার যহন গইজ্জে, দায়িকায় বেগগিন হইয়্যে। হদে ভান্তে এনে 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 ঘটনা। মানে একবার ঝি বান্দা দিয়ে, এই বেগগিন হইয়্যে। তা ভান্তে ইবা উনি চিন্তা গরের, বাহ, কেন শ্রদ্ধা মানুষ ইবা। হদে এত শ্রদ্ধা দিনে এতদিন পুণ্য গরি গেল, আর হদে শেষ পর্যন্ত ঝি বান্দা দিয়ে দে ইবা চুরাইবার লাই টিঁয়া লই আইয়্যে দে, দান গরিবার লাই বেগুন টিঁয়া দিয়ে 12 মুদ্রা দিয়ে দান লাই কয়েন কিনে আনি, হদে আরো দান গরি। বাহ, এই শ্রদ্ধা দিয়ে দান গরিল দে। ইয়া, ঝি মানে কেনগরি গো, কেনগরি চুরাইবি চিন্তা ন গরে। শ্রদ্ধা আইস্যে, যা হোক ফরে আগে দি ফেলাই। না, হদে, যদি আঁই হনো উপযুক্ত ধ্যান গরিবার জাগা ফাই, হদে, মনে গরিলে ঠ্যাং ফাড়ি যাউক গই, হদে আঁর মাংস শুকাই যাউক গই, তবু ধ্যান গরি না, অরহত্ত লাভ ন গরি ন উইট্টুম। এত তো বেগ্গুন ফারামি বা। ইয়ান চিন্তা গরি মনে মনে আঁডে। তো আঁইটতে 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 হদ্দুর গিয়ে, ভান্তে গিয়ে গই, তাই কি বললাম, তাই। তো ভান্তে এডে যাই, মহাবিহার নামক একখান বিহার এডে যাই, বন্দনা বন্দনা গইজ্জে ভান্তে অলরে, তো রুম টুম দেহাই দিয়ে, রুমত যাই সুন্দর গরি বিশ্রাম গরিনে ধ্যান শুরু গইজ্জে। এহন ধ্যান গইত্তে, আর রাইতভর ধ্যান গইজ্জে, আর রাইতভর ধ্যান গরিনে কিছু জ্ঞান ন অর। তহন হদে কি সমস্যা? তো চাইনে এই সমস্যা আছে, ব্যক্তিগত এই সমস্যা সমাধান গরি আবার ধ্যান গরের প্রতিদিন। এরকম গইত্তে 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 একদিন, দুই দিন, তিন দিন, চাইর দিন, ফাঁচ দিন, ছয় দিন, সাত দিন যহন অইয়্যে, প্রতিসংভিদা সহ অরহত্ব ফল লাভ গরি নির্বাণ সাক্ষাৎ গইজ্জে। অর্থাৎ নির্বাণ লাভ গরি ফেলাইয়্যে, প্রতিসংভিদা সহ অরহত্ব ফল লাভ গরি ফেলাইয়্যে। তে লাভ গরিনে, তে দেখে দে আচ্ছা হদে, আঁর আয়ু হদ্দুর আছে চাই, তে দিব্য দৃষ্টি দেখে দে আয়ু বেশি নাই, একদম হম। তে চিন্তা গরি ঘন্টা বাজাই, এডে কেন মাঝে হনো এক্কান সমস্যা অইলে, হনো এক্কান কিছু ডাহা অইলে, ঘন্টা বাজা ফরে, ঘন্টা বাজাই ঢং ঢং গরি। তে ঘন্টা বাজাইলে বেক ভিক্ষু সংঘ আইয়্যে। তে বেক ভিক্ষু সংঘ আইস্যে, ফুছার গরের হদে, কি অইয়্যে দে? কিল্লাই ঘন্টা বাজাইয়্যে দে, হনে বাজাইয়্যে দে? বড় ভান্তে ফুছার গরের। তে ভান্তে ইবা তিস্য ভান্তে, মহাতিস্য ভান্তে, হদে ভান্তে আঁই বাজাই। হদে কিল্লাই বাজাইয়ো, হদে এরিম্মে এরিম্মে। হদে যদি আঁর হাজ হদে দায়িত্ব বেগগিন শেষ অইয়ে, যদি হনিকিয়ার ধর্ম সম্পর্কে সন্দেহ থাকে, হনো কিছু জিজ্ঞেস গরিবার থাকে, তাইলে আঁরে ফোঁছার গরিত ফারিবো। নির্বাণ ধর্ম সম্পর্কে হনো যদি প্রশ্ন থাকে, আঁরে জিজ্ঞেস গরিত ফারিবো। তো ইতারা তো বেগ্গুন জ্ঞানী, হদে ভান্তে বুইজ্জি হদে, আঁর হাজ শেষ, তুঁই নিজর জ্ঞান যে লাভ গরি ফেলাইয়ো, আঁরা বুঝিত ফারি। হদে, আচ্ছা, এক্কান হতা হতো। এই জ্ঞান লাভ গরিবার হেতু কি? কি ইয়া গরিয়েনে, কি চিন্তা গরিয়েনে তোঁয়ারা এত তাড়াতাড়ি জ্ঞান লাভ গরি ফেলাইতে? হদে ভান্তে, এরিম্মে এরিম্মে উগ্গা দায়ক, ওই কাঠুরিয়া, ইবা হদে এরিম্মে এরিম্মে মানে গরিয়েনে, এরিম্মে দান গইজ্জে তাইলে হদে আঁই ইয়ানরে হেতু গরি, এ দায়ক ইবার শ্রদ্ধা ইয়ানরে হেতু গরি, আরো কিছু গরিতে, মানে আঁইও সুন্দর গরি ধ্যান গরি মুক্ত অইতে যাইয়ুম, এত শ্রদ্ধা গরি আঁরে দান গরে, ইয়ানরে হেতু গরি লাভ গরি। আঁরা অনেক সময় ন গরি না, আঁরা ইতারার মতো, ভান্তারার মতো এত দূর হারামি ন দে, কিন্তু আঁরা অনরে শ্রদ্ধা দেখি, হত গরিব মানুষ, হত সুন্দর গরি ঘরর মাঝে যেন খাইয়ে উন্নত মানর গরি দান গইত্তো চায় ভান্তারে। ন? তা আঁরা চিন্তা গরি, এত শ্রদ্ধা গরি আঁরারে, আঁরা হনো ইতারার জ্ঞাতি নয়, স্বজন নয়, আত্মীয় নয়, গুরু বুলি, ধর্মগুরু বুলি, ভান্তে বুলি, বুদ্ধর আদর্শ সৈনিক বুলি আঁরারে দান গরে। আঁরা এই দান ইয়ো হাইয়েনে, আঁরাত্তু সুন্দর গরি শীল টিল ফালাইয়েনে, ধর্ম চর্চা গরি থাকা ফরিবো। এরম আঁরাত্তু সংবাদ হাইয়ে। তবে ইতারার মতো যেহেতু আঁরা ফারামি এদ্দুর শক্তিশালী নয়, তা আঁরা এহন ফারামি ফুরাই, তে আঁরাত্তুন এক সময় এরম নাই। তে এহন এরম হই, মনে মনে হদে আঁই ইয়ানরে হেতু গরি, আর বুঝি দিতে ইয়ান ভান্তে অলে হদে, গরিব মানুষর দান, হদে সুপ্রতিষ্ঠিত অই, যারা শ্রদ্ধা গরি দে, তারার ফল আসলে অপরিমেয়। এই চিন্তা গরিয়েনে ভান্তে অধিষ্ঠান গইজ্জে, হই গিয়ে, তারারে কিছু হতা হই গিয়ে। তো ভান্তে অধিষ্ঠান গইজ্জে দে, পরিনির্বাণ যাইবার আগদি, হদে আঁই পরিনির্বাণ যাইয়ুম, কিন্তু ওই দায়ক ইবা, কাঠুরিয়া ইবা আইয়েনে যতক্ষণ আঁরে বন্দনা ন গরে, যতক্ষণ আঁর এই ফেটি ইবা, লাশ ইবা ন ছুঁয়, এতক্ষণ ইবা হনিক্কা লড়াইতো ন ফারিবো, হনিক্কা ইবা তুলিতো ন ফারিবো, আগুনত দিত ন ফারিবো। অধিষ্ঠান গরি গিয়ে গই পরিনির্বাণ। তো পরিনির্বাণ যানর ফরে তারা বেগ্গুন, এডে যিবা, এই কাকবর্ণ তিস্য নামক রাজা আছিল এ রাজ্যত। এই কাকবর্ণ তিস্য রাজা ইবা খবর ফাইয়ে ভান্তে উগ্গা পরিনির্বাণ গিয়ে দে। তো ভান্তে পরিনির্বাণ গিয়ে আইয়ে সুন্দর গরি অন্ত্যেষ্টিক্রিয়া বিশাল গরি আয়োজন গরি মানুষ বেগ্গুন খবর দিয়ে, ফেটি টেটি সাজাইয়ে, বানাইয়ে, বানাইয়েনে ফেটির মাঝে তুইল্লে। এহন তুলিয়েনে ওই চিতা টিতা সাজাইয়ে সুন্দর গরি, এমন সুন্দর গরি সাজাইয়ে, লাহরি টাহরি দিয়ে। এহন বেগ্গুনে হাঁদত তুইলতে চায় দে, চাইরজনে মিলি ন উডে। মানে হদে কিরে, এডে কি ফাত্তর লয় লাগি আছে না? এনগরি তুইলতে চায় দে ন উডে লাশ ইবা। এহন হদে আরো বেশি মানুষ ধর, রাজা অর্ডার দের, হদে বেশি মানুষ ল আরো। এহন আষ্ট জন, 12 জন, 15 জন, 16 জন, 20 জন, বেশি মানুষ ধরি ন উডে, ন উডে, অনবরত ন উডে। হদে কি অইয়ে ঘটনা? তো ভান্তে অলে তো, হদে ভান্তে অনরে কিছু হই গিয়ে না ভান্তে? হদে হইয়ে তো। হদে কি হইয়ে? হদে ওই অমুক দায়ক ইবা আইয়েনে এরান গইল্লে তা হদে। বাবা। আচ্ছা হদে, তো খবর দিয়ে রাজায়। হদে দায়ক ইবারে আইতো হ, মানুষ ইবারে, কাঠুরিয়া। কাঠুরিয়া আইস্যে। আইয়েনে হদে, তুঁই, রাজায় হদে, হদে তুঁই হদে এক সপ্তাহ আগে হনো ভান্তেরে দান গইজ্জিলা না, শ্রদ্ধা গরি, এরম গরি? হদে মহারাজ, দান গইজ্জিলাম তো। হদে কি দান গইজ্জো? হদে এরম গরি হদে দান গইজ্জি। হদে তোঁয়ার ভান্তেরে চাই লও, তোঁয়ার পূজনীয় ভান্তেরে এক্কানা চাই লও, বন্দনা গরি লও। ইতে যাইয়েনে গরি যখন আগাইয়ে, হাঁদের, ভান্তে, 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 হইয়েনে হাঁদের, হাঁদের। অনরা ন হাঁদিবান? আঁই মরিলে এক্কানা অইলে হাঁদিবান তো। হাঁদিবান তো না? হাঁদিবান নাকি? আঁই আগে মরিম না, অনরা আগে মরিবান? অনরা আগে মরিবান তো হাল্লা। হাঁদিবান না। তে ভান্তে উগ্গা পূজনীয় ভান্তে, নিজর শ্রদ্ধা গরে দে ভান্তে, এত গুরু, এত শিক্ষা উপদেশ দিয়ে, তে মরিলে তো হাঁদে নাই। মায়া মমতার বন্ধন আছে দে আর কি। সেই দায়ক ইবা হাঁদের বেচারা দেখিয়েনে। হাঁদিয়েনে তে ঠেং আঙ্গুরি ঠেং আলগাই সুন্দর গরি কপাল বাজাই যখন বন্দনা গইজ্জে, তারপরে এত্তর মাঝে বন্দনা গরনর ফরে যখন আঙ্গুরি উইট্টে, এত্তর মাঝে হঠাৎ গরি ফেটি ইবা ফাঁক গরি উড়িয়েনে শূন্যত, নিজে নিজে শূন্যত উড়িয়েনে চিতার মাঝে গিয়ে গই, চিতা যেডে সাজাইয়ে, এডে আস্তে গরি চিতার মাঝে বইস্যে গই। শূন্যর মাঝে উড়ি যায়। মানুষ বেগ্গুনে চাই দেখে, ও সাধু সাধু দে। অনরা যদি এরম দেখো, আঙ্গুরি উড়ার তরে ফরি মানুষ মরি যাইবো। ন, ডরে ন, মানে, ও খাইতে চাইতে মাই কে তাইতে চাইবো, কে হইবো, আরে, হয়তো দুঁরি যায় না, খাইতে না শুই গই, ন জ্বলিবে, রাখি আঁই এক্কানা বন্দনা গরি গই। এরম গরি এনে উড়ার তলে ফরি মানুষ মরি যাইবো, এহন মানুষ অইলে দেরি মে। তাহলে তেও মনে গরন শ্রদ্ধা গরি, তারা শ্রদ্ধা নিবেদন গরি সাধু সাধু গরি। বাহ, কেন পাওয়ার! ইবা যতক্ষণ আঁই বন্দনা ন গরে, এতক্ষণ ন ছুঁই, এতক্ষণ উড়াই ন ফারে মাইনষে। রাজাও অবাক অই গিয়ে। তে যহন বন্দনা গইজ্যে, শূন্যত ফাঁক গরি উড়ি যাই বইস্যে গই। ইবা ছাইটা লইবার লাই হইজ্যে বাই যাইবো, অনরা এহন অইলে ন। এহন এনে এক্কা গরি নাম অইলে আর উড়ি যাই না, মানে টানাটানি হেঁচড়া, আরে অবস্থা। আর বাস্তবে যদি এহন কি এরম ন অয়, তাইলে তো মানুষর আর কি গরা যাইবো হই না আর। তে এই ডাইয়ক ইবা যহন এরম গরি বন্দনা গরি আর কি গই, অনত্তনে চাইর মিক্কাত্তুন, চাইর কুড়াত্তুন চার অউন উড়িয়েনে, এনে এনে অউন উড়ি, ফাঁক গরি অউন ধরি গিয়ে, অউন ধরি, মানে ফুরি গিয়ে, অসুস্থ গিয়ে। তে রাজা ইতারে ডাইক্যে, হদ্দে কাঠুরিয়া, হদ্দে, তুই এত শ্রদ্ধা গরিনে, এত ইয়া গরিনে দান গইজ্যস, বেক্কিছু প্রসাদ গ্রহণ গইজ্যে, হইতে যে, হদ্দে তোর শ্রদ্ধার তুলনা নাই। হদ্দে ঠিক আছে, তোরে আঁর পক্ষত্তুন পুরস্কার দিই। বিশাল ধন সম্পদ, এই সেই মানে বিভিন্ন কিছু ইতারে পুরস্কার দিয়েনে, বেগ্গুনর সামনে দি, মানে ইয়া গরি দিয়ে, সম্মানিত গরি। ইতার বউরে আনিয়েনে সুন্দর গরি ঘর টর যা কিছু লাগে, বেক্কিছু বানাইনে সুখে শান্তিতে চলে। তো এই ভান্তে ইবা তো পরিনির্বাণ গিয়ে গই। তো মানুষ আসলে শ্রদ্ধার গুণে মানে কি অয়, মানে হইবার লাই জাতক ইবা হই থাকে। তো যারা এই ঘটনা ইন দেইক্যে, যে এই সকল দায়ক দায়িকা, ইতারাও অদবু, এই গরিব মানুষ অইনে এনগরি দান গরি চঅ, এই জন্মতে ফল পাইয়ে গই, রাজাত্তুন পুরস্কার পাইনে হঠাৎ মানে ধনী অই গিয়ে গই। আঁরাও আজি তৈতে পুণ্য গইজ্যি। ইবার দানর ফলে ভান্তে ইউন হাই, অত জ্ঞান লাভ গরি ফেলাইয়ে। ইয়ান বেগ্গুনে জানিনে শ্রদ্ধা উৎপন্ন গরি, ইতারাও দান ধর্ম গরি, পুণ্য গরি, ইতারাও পরলোক জন্ম জন্মান্তরে সুখ অইবার লাই সবসময় সারা জীবন কুশল কর্ম গরি, মৃত্যুর পরে সদ্গতি প্রাপ্ত অইয়ে। তো অনরাও শ্রদ্ধা গরিনে যা ফারন, তা শ্রদ্ধা গরি দিবেন। 1 টিঁয়া ফারন, 2 টিঁয়া ফারন। আবার লাখপতি অইনে যদি ছেড়ে ন দন, ইবা শ্রদ্ধা ন অয়, ইবা শ্রদ্ধা ন অয়। গরিব মানুষ, ইবাত্তুন যেদ্দুর আছে এদ্দুর দিবার সামর্থ্য, এদ্দুর দের বা যেদ্দুর আছে এদ্দুর দিবার লাই চায়, ইবা অইলো দে শ্রদ্ধা। কোটিপতি, ধন মানুষ, আঁত্তুন নাই টিঁয়া, 5 টিঁয়া আছে দে, তে ইবা অইলো দে শ্রদ্ধা ন, ইবা শ্রদ্ধা ন অয়। না, শ্রদ্ধা গরি দিতো। আঁই শ্রদ্ধা গরি ন দিলে 5 টিঁয়া শ্রদ্ধা গরি দিরাম। ইবা শ্রদ্ধা, ইবা শ্রদ্ধা হইবো না? ইবা শ্রদ্ধা ন হইবো। শ্রদ্ধা হইবো হন, যাত্তুন আছে, কিন্তু যেদ্দুর আছে এদ্দুর দের। না থাইলেও, এবার আরো বেশি দিবার লাই মন আছে। মানে ন ফাইত্তেও, 5 টিঁয়া দিতে পারতে, এডে 6 টিঁয়া দিবার লাই চাইবো। এইবার হয় শ্রদ্ধা। ওই দান দাস, দান সহায়, দানপতি, তিন প্রকার দাতা নাই না? এরম আর কি। যাত্তুন যেদ্দুর আছে, এদ্দুরত্তুন বেশি দান গরিবার লাই যাত্তুন চেতনা, বলে দে দানপতি। আর যাত্তুন যেদ্দুর আছে, এদ্দুর সমান দিবার লাই চায়, বলে দে দান সহায়। আর যাত্তুন যেদ্দুর আছে, ইয়াত্তুন কম দিবার লাই চায়, লুকাই রাখে, নাই দেহায়, কৃপণ্য দেহায়, এটা হলো দান দাস, চাকরর মতো দান। তারা চাকরর মতো দান ন গইজ্জন, অন্তত দান সহায় অইবার লাই চেষ্টা গইজ্জন। মানে যেদ্দুর আছে সামর্থ্য, এদ্দুর দিবার লাই চেষ্টা গইজ্জন। আর যারা তো শ্রদ্ধা বেশি, ইতারা তো যেদ্দুর আছে বেশি বেশি দিবার লাই চেষ্টা গরে। হ্যাঁ, এই বৈশাখী, কি অবি? দান দাস অবি না দানপতি অবি না দান সহায় অবি? দানপতি অবি, ঠিক না? তাইলে জীবনর ভাগ্য খুলি যাইবো। তে অনরা সারা জীবন পুণ্য গরি যাইবেন। আঁরা আছি, উপদেশ দি যাই। এই উপদেশ যদি অনরা মনত মাঝে কিছু রাখি ফারন, অনরার যে এতক্ষণ ধর্ম দেশনা শুনইন, অনরার প্রতি আঁর মৈত্রীময় আশীর্বাদ জানাই, জন্ম জন্মান্তর পুণ্যরাশি দান করি, আর সদ্ধর্ম আলোচনা আজকে এখানেই সমাপ্ত করলাম। পানি ঢালে। ইদং নো ঞাতীনং হোতু, সুখিতা হোন্তু ঞাতয়ো। ইদং নো ঞাতীনং হোতু, সুখিতা হোন্তু ঞাতয়ো। ইদং নো ঞাতীনং হোতু, সুখিতা হোন্তু ঞাতয়ো। উন্নামে উদকং বট্ঠং, যথা দিন্নং পবত্ততি। এবমেব ইতো দিন্নং পেতানং উপকপ্পতু। যথা বারিবহা পুরা পরিপুরেন্তি সাগরং। এবমেব ইতো দিন্নং ঞাতীনং উপকপ্পতু। এত্তাবতা চা অম্হেহি সম্পদং পুণ্যসম্পদং সব্বে দেবা সব্বে সত্তা সব্বে ভূতা সব্বে নাগা সব্বে পেতা সব্বে মানুস্সা সব্বে অমানুস্সা সব্বে যক্খা অনুমোদন্তু সব্বসম্পত্তি সিদ্ধিয়া। Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññaṃ taṃ anumoditvā ciraṃ rakkhantu buddhasāsanaṃ. Puññaṃ taṃ anumoditvā ciraṃ rakkhantu buddhadesanaṃ. Puññaṃ taṃ anumoditvā ciraṃ rakkhantu maṃ paraṃ. Iminā puññakammena mā me bālasamāgamo, sataṃ samāgamo hotu yāva nibbānapattiyā. Idaṃ me dānaṃ, idaṃ me sīlaṃ, idaṃ me puññaṃ āsavakkhayāvahaṃ hotu, nibbānassa paccayo hotu. Idaṃ me dānaṃ, idaṃ me sīlaṃ, idaṃ me puññaṃ āsavakkhayāvahaṃ hotu, nibbānassa paccayo hotu. Idaṃ me dānaṃ, idaṃ me sīlaṃ, idaṃ me puññaṃ āsavakkhayāvahaṃ hotu, nibbānassa paccayo hotu. Sabbe sattā sukhitā hontu, sabbadukkhato pamuccantu. Bhavatu tiṭṭha.